އާދެ، އަޅުގަނޑުމެން މިއަދު ދަތުރުވެރިޔާ ސެގްމެންޓް އިފްތިތާޙު ކުރާއިރު އިނގޭތޯ ވަރަށް ޚާއްޞަ ގައުމަކަށް ދަތުރުކުރަން މިވަނީ. އަޅުގަނޑުމެން އިޝާރާތް ކޮށްފަ ވާނީ ކޮން ގައުމެއްކަން މީގެ ކުރިން. އާދެ، އެ ގައުމަކީ ސްވިޓްޒަލެންޑް. އާދެ، ޔޫރަޕްގެ މެދުގަވާ ވަރަށް ޚާއްޞަ ވަރަށް ރީތި ގައުމެއް. ވަށައިގެން ދެއްތޯ ބެދިފަ މި އިންނަނީ ސްވިޓްޒަލެންޑެއް. އަޅުމެންގެ ހަމަ މި ޕްރޮގްރާމްގެ ތެރޭގަ މީގެ ކުރިން ތިބޭފުޅުންނަށް ސްވިޓްޒަލެންޑާ ބެހޭ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް އަޅުމެން ވާނެ ހިއްސާ ކޮށްފަ. އެހެންނަމަވެސް އަޅުމެން މި މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްފަ ވީކަމުގަ ވިޔަސް އަޅުމެން އޭރުގަ ދެންނެވިން އަޅުމެން ސްވިޓްޒަލެންޑްގަ ދިރިއުޅެމުން ގެންދާ ދިވެހި ރައްޔިތަކާ އެކުގަ އަޅުމެން ބޭނުމޭ އަދި ތިބޭފުޅުންނަށް މި އެ ސްވިޓްޒަލެންޑްގެ ތަޖުރިބާ ކިހިނެއްތޯ އެ ބޭފުޅާ ކުރައްވާފަ ވަނީ ތިބޭފުޅުންނަށް އެ މައުލޫމާތުތައް ހިއްސާ ކުރުމަށް. އާދެ، ސްވިޓްޒަލެންޑްގަ ވަރަށް ކުރިން ދިރިއުޅުއްވާފަވާ ފަރާތެއް، އަދި ސްވިޓްޒަލެންޑާ ވަރަށް ޚާއްޞަ ގުޅުމެއް އޮންނަ ފަރާތެއް އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި ތިބޭފުޅުންނަށް އެ ބޭފުޅާގެ ތަޖުރިބާ ހިއްސާ ކޮށްދެއްވުމަށްޓަކާ. އެހެންމަ ލަހެއް ފަހެއް ނުކޮށް އަޅުގަނޑު މި މިސްރާބް މި އަނބުރާލަނީ ހަމަ ސްވިޓްޒަލެންޑާ ދިމާލަށް އިނގޭތޯ. އަޅުމެން މައުނަވީ ގޮތުން މިތިބީ ސްވިޓްޒަލެންޑްގަ. އަޅުގަނޑާ އެކީގަ މިވަގުތު ސްޓޫޑިއޯގަ މުހައްމަދު އަމްޖަދް އެބަ އިންނެވި، ކޮންސަލްޓެންޓެއް ގޮތުގަ މަސައްކަތް ކުރާ ބޭފުޅެއް. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. އާދެ. މި ސްވިޓްޒަލެންޑޭ ބުނީމަ ދެން އަޅުގަނޑުގެ ހިތަށް އިނގޭތޯ އެންމެ ފުރަތަމަވެސް އަންނަނީ ސްވިސް ޗޮކްލެޓް އިނގޭތޯ. އާދެ، ސްވިޓްޒަލެންޑްގެ ނައިފް އިނގޭތޯ. ސްވިޓްޒަލެންޑްގެ ދެން ޝާޑު ދެންމެ ބުނެފި ޝާޑުގެ އަތުގަ މިއޮތީ ސްވިޓްޒަލެންޑް ގަޑިއެއް. އާދެ. އާއި، ވިކްޓޯރިނޮކްސްއަކީ ދެން ސްވިޓްޒަލެންޑްގެ ވަރަށް ވަރުގަދަ އެއް ބްރޭންޑެއްތޯ. ދެން އެހެންނަމަވެސް އަޅުމެންނަށް އަމްޖަދް ދެން އަނެއް ވަރަށް ހާއްސަ ބޭފުޅެއް ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ އިނގޭތޯ. ސަބަބަކަށް ވަނީ ސްވިޓްޒަލެންޑްގެ މި ދިރިއުޅުމާ ސްވިޓްޒަލެންޑްގެ މި މާހައުލު ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގެންފަވާ ބޭފުޅަކަށް ވާތީވެ. 1980 އަހަރުތަކުގަ އަމްޖަދް މިވަނީ ސްވިޓްޒަލެންޑަށް ވަޑައިގަންނަވާފަ. އޭރުގަ ދެން ސްވިޓްޒަލެންޑްގަ މި ރާއްޖެ ދޫކުރައްވާއިރު ސްވިޓްޒަލެންޑަށް ދިރިއުޅުން ކޮންމެސް ވަރަކަށް ބަދަލު ކުރެވިގެން މިދިޔަ ދިޔުމުގަ އަޅުގަނޑު ހަމަ އަހާލާހިތް އޮތީ އޭރުގަ 1980 އަހަރުތަކުގަ މި ދަތުރު ކުރުމާ އަދި މި ގައުމަކަށް ސްވިޓްޒަލެންޑް ފަދަ ގައުމަކަށް ގޮސް މި ސެޓްލް ވުމަކީ ކިހާވަރެއްގެ ކަމަކަށްތޯ އެވީ؟ އަދި ރާއްޖޭގެ މި ފަސް ބޭރުކޮށް މި ފަސްގަނޑު ބޭރަށް މިހެން ނުކުތުމުން ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ހިތަށް ވެރިވެގެން ދިޔައީ އޭރާ އަޅާ ބަލާއިރު؟ އަޅުގަނޑު އަސްލު ސްވިޓްޒަލެންޑަށް ދާނީ އަޅުގަނޑަކީ ޓޫރިޒަމް ދާއިރާ ގުޅޭ މީހެއް. މި ހަމަ ރިސޯޓްތަކުގަ އުޅުމުގެ ތެރޭގަ އެ ހޮޓެލް މެނޭޖްމަންޓް ދުނިޔޭގަ އަދިވެސް އޭރުވެސް ދުނިޔޭގެ އެއްވަނަ ކިޔަވާދޭ އިންސްޓިޓިއުޝަންތައް ހުންނަނީ އެރަށުގަ. ދެން އަޅުގަނޑުގެ ހުވަފެނެއް އެރަށަށް ކިޔަވަން ދިޔުން. ދެން ހަމަ އަބަދުވެސް އަޅުގަނޑު އެ އުއްމީދުގަ އުޅުމުގެ ތެރޭގަ އަޅުގަނޑަށް ސުވިސް ސަރުކާރުގެ ސްކޮލަރޝިޕެއް ދިވެހި ސަރުކާރު މެދުވެރިކޮށް ލިބުނީ. ލިބުނީމަ އަޅުގަނޑު އެތަނަށް ދެވޭ ގޮތް ވީ. އޭރު އަޅުގަނޑު މަސައްކަތް ކުރަނީ ހޮޓެލް ސްކޫލުގެ ލެކްޗަރާއަކަށް. އުޅުމުގެ ތެރޭގަ ދެން ލިބުނީ. ދެން ތި ވިދާޅުވި އަޅުގަނޑަށް ކުރެވުނު އިހުސާސް އަޅުގަނޑު ވަރަށް އުފާވި. އެ އަޅުގަނޑު ވަރަށް ބޭނުންވެފަ ހުރި ކަމެއް ވީމަ. އެހެން ހަމަ ވަރަށް ތަފާތު ކަމެއްތަ؟ އެހެން ބޭނުންވި ކަމެއް އެހާ ބޮޑަށް ހާސިލްވެގެން ދިޔުމަކީ ވަރަށް އުފާވާނެ ކަމެއް ހަމަ ޔަގީނުން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން ވެސް ސްވިޓްޒަލެންޑަށް ދޭތެރޭ މިހެން ހަނީމޫނަށް ވެސް އަދި އެހެން ބޭނުންތަކުގަ ވެސް ޔޫރަޕް ޓުއާއެއް ގޮސް އުޅޭއިރު ވެސް ސްވިޓްޒަލެންޑަށް ޒިޔާރަތް ކުރޭ. އެހެންނަމަވެސް އޭރު ކިހިނެއްތޯ ސްވިޓްޒަލެންޑްގެ އާއްމު ސަގާފަތްތަކާ، މީހުންގެ އުޅުމާ ގުޅުންތަކާ، މި ކަންތައްތަކާ މެދު ކޮބާތޯ އޭރު ކުރެއްވުނު ތަސައްވުރަކީ ނުވަތަ ކުރެހުނު ތަސްވީރަކީ؟ އަސްލު ސްވިޓްޒަލެންޑަކީ ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ ގައުމުތަކުގެ ތެރޭގެ އެއް ގައުމު. އަދި އޭރު ވެސް މިހާރު ވެސް ދުނިޔޭގެ އެންމެ އަގުބޮޑު އެއް ގައުމު ވެސް މެ. އެހެންވީމަ ލިވިން ސްޓޭންޑަޑް އަޅުގަނޑުމެން މި ކިޔާ ދިރިއުޅުމުގެ ފެންވަރު ވަރަށް މަތި ގައުމެއް. އަޅުގަނޑު އެތާ އުޅުނީ މީގެ 30އަކަށް އަހަރު ކުރީގެ ވާހަކަ މި ދައްކަނީ. އޭރު ވެސް މި ކޮފީއެއް ވެސް ލިބޭނީ ގާތްގަނޑަކަށް 3 ފްރޭންކް. އެއީ އޭރުގެ ރޭޓުން ބަލާ ކަމަށް ވަންޏާމު 2 ޑޮލަރު ވަރު. އެހެން އޭރު، ދެން މިހާރު އޭގަ އެތައް ގުނައެއް އިތުރުވާނެ ވާހަކައެއް ނޫން. މިދެންނެވި އޭރު ވެސް އެ ލެވެލްގަ އޮންނަ ރަށެކޭ. ދެން އެރަށުގަ އެންމެ މުހިންމު އެއް ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ އެ ރަށަކީ ވަރަށް ރީތި ރަށެއް. މި ހުރިހާ ތަނެއް ވެސް ވަރަށް ޓައިޑީ، ވަރަށް އޯގަނައިޒް ވާނެ. ދެން މި މީހުންގެ ވިސްނުން ވަރަށް އަޅުގަނޑުމެންނާ ވަރަށް ތަފާތު. އެއީ އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާ. މިދެންނެވި ގަޑިއަށް ހުރުމަތްތެރިކޮށް ހިތުން. ގާތްގަނޑަކަށް އެކަކު ވެސް ގަޑި ނުޖެހޭ ދެންނެވިދާނެ މުޅި އަހަރު ތެރޭގަ ވެސް. ވަރަށް މަދު ފަހަރެއްގަ އެހެން ގަޑި ޖެހޭނީ. ދެން ތަނަކަށް މި އެމީހާގެ ދުވަހުގެ ޕްރޮގްރާމް ޕްލޭން ކުރަން ވެއްޖިއްޔާ ވަރަށް ރަނގަޅަށް ކުރެވޭނެ. މި ދަންނަވަނީ މިސާލަކަށް އަޅުގަނޑު މިތަނުން ފުރައިގެން ހުޅުމާލެއަށް ގޮސް ހުޅުލެއަށް ދާން އަޅުގަނޑު މި 15 މިނިޓުގެ ތެރޭގަ ދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރިޔަސް، މި ރާއްޖޭގަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ފަހަރެއްގަ ބައިގަޑިއިރު ވެސް ވެދާނެ. އެ ދަތުރުތައް ހުންނަ ގޮތުން މި ޓެކްސީ ނައިސް ވެސް ހިނގާދާނެ. އަދި ޓެކްސީ ދާން އޮތް މަގު ވެސް ބަންދު ވެސް ވެދާނެ ދެއްތޯ. އެރަށުގަ ވެސް ހަމަ އެ މަގު ބަންދުވުމާ އެކަހަލަ ކަންތައް ވެދާނެ. އެކަމަކު މިސާލަކަށް އަޅުގަނޑު ލުޒާންގަ އަޅުގަނޑު އުޅުނީ ފުރަތަމަ. އުޅެފަ އަޅުގަނޑު ޒިއުރިކަށް ދާން ރޭލަކަށް އަރައިގެން ދާކަމަށް ވަންޏާ އަޅުގަނޑަށް އެނގޭނެ 7:58 ގަކަން ރޭލު ފުރާނީ. ދެން 59ގަ އަޅުގަނޑު ގޮސް އެކާ ރޭލެއް ދިމާނުވާނެ. ހަމަ ސީދާ އެ ވަގުތަށް. އެހާވެސް ވަރަށް ވަރަށް މި ޕަންކްޗުއަލް ވާނެ މި. ދެން އަނެއްކާ އޭތި މި ޒިއުރިކަށް މި މަޑުކުރާނެ ގަޑިވެސް އެނގޭނެ، އެ ގަޑީގަ މަޑުވެސް ކުރާނެ. ބައެއް ފަހަރު އެވަރު އަވަހަށް ދެވިއްޖެއްޔާ އޭތި މަޑުން ދާނެ. ގޮސް ސީދާ އެ ގަޑިއަށް އޭތި މަޑުކުރާނެ. އެއީ އެހެން ކަނެކްޝަންތަކާ އެހެން މީހުން ވެސް ތާ އުޅޭތީ އެ ގަޑިއަށް އެމީހުން ވަރަށް ބަލާނެ. ދެން އެތަނަށް ގޮސް ދެން އަޅުގަނޑު ޓެކްސީއެއް ނަގައިގެން މިވެނި ތަނަކަށް ގޮސް މިސާލަކަށް 5 މިނިޓުގެ ތަފާތެއް އިންނަ ކަމަށް ވަންޏާ ގާތްގަނޑަކަށް 5 މިނިޓް ނޫނީ 3 މިނިޓްގެ ތަފާތަކުން އަޅުގަނޑަށް އެތަނަށް ދެވޭ. އެހެން އެގޮތުން އެ އެފިޝަންސީ އެގޮތަށް އޮތީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ މުޅި މުޖްތަމަޢުގެ ހުރިހާ ކަމެއް ވެސް ވަރަށް ތަރުތީބުކޮށް ހިނގަން ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑު ކިތަންމެ އެފިޝަންޓް ވެގެން ގަޑިއަށް ދާން އުޅުނަސް އަޅުގަނޑު ގެންދަން އޮތް މީހާ ގަޑިއަށް ނާންނަންޏާ އަޅުގަނޑަކަށް ނުދެވޭނެ. ނުދެވުނީމަ އަޅުގަނޑަށް ވެސް ނުދެވޭނެ. އަޅުގަނޑު ދާން އުޅޭ ތަނުގަ ތިބޭ މީހުން ގަޑިއަށް ކުރަން އުޅޭ ކަންތައް ވެސް ނުކުރެވިދާނެ. ދޮއްތޯ؟ އެހެން އެގޮތުން އެ އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ވަރަށް ބޮޑު އެއްކަން. ދެން އަނެއްކަމަކީ، ވަޒީފާތަކުގަ މީހުން އުޅޭއިރު، އަޅުގަނޑަކީ ހޮޓެލް ދާއިރާ މީހެއް. އެހެން ހޮޓެލް މެނޭޖްމަންޓް އަޅުގަނޑު ކިޔެވީ ވެސް. އެހެން އަޅުގަނޑު ޓްރޭނިން ހަދަން ވެސް އެތާ ހޮޓާތަކުގަ މަސައްކަތް ކުރި. ކުރާއިރު އަޅުގަނޑަށް އެތަނުގެ ސްޓެޓިސްޓިކްސްއާ ފިގާސްތައް ބައެއް ހޮޓާތަކުން ދައްކާ. އެހެން އެތަނުގެ އޭރު 30 އަހަރު ކުރީގަ ވެސް މިސާލަކަށް ހޮޓަލަކަށް ލިބޭ ޖުމްލަ އާމްދަނީ، މިދެންނެވި ރެވެނިއު ޚަރަދު ކަނޑާ ލިބޭ އެއްޗެއް. އާމްދަނީގެ ގާތްގަނޑަކަށް 42% އެއީ މުސާރަ. އެހެން އަނެއް 58% އެހެން ޚަރަދުތަކާ ކެއުމާ ދެން ކުއްޔާ ކަރަންޓާ މި އެއްޗިއްސާ އޮންނަނީ. އެހެންވީމަ އެމީހުންނަކަށް އެފޯޑެއް ނުކުރެވޭނެ އިތުރު މީހުން ގެންގުޅޭކަށް. އެހެންވީމަ ވަޒީފާއަށް މީހަކު ގެންގޮސް ވެސް އެ މީހާ މަސައްކަތް ނުކޮށް ވަގުތު ގިނަވާ ކަމަށް ވަންޏާ މި މީހަކު ކަނޑާލަން. އެ ވާހަކައަކީ އެތާ އުޅޭ މީހުންނަކީ އަބަދު މަސައްކަތް ކުރާ ބައެއް. މަސައްކަތް ނުކޮށް ސިނގިރޭޓް ބްރޭކް، ކޮފީ ބްރޭކް އެއް ނޯންނާނެ. އަޅުގަނޑު މަސައްކަތް ކުރީމަ މިދެންނެވީ ޖެނީވާ. ވަރަށް ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ކަންނޭނގެ ދެންމެގަ ތި ފާހަގަ ކުރެއްވީ އިނގޭތޯ. އަޅުމެންގެ މިވަގުތު ޓީވީ ސްކްރީނުން ތިބޭފުޅުންނަށް ބައެއް ފޮޓޯތައް އަޅުމެން ހިއްސާ ކޮށްލާނަން. އަމްޖަދްގެ ހަމަ އަނެއް މި ހޭދަތަކެއް ދީފައިވާ ބައެއް ތަސްވީރުތައް އިނގޭތޯ. ދެން އަމްޖަދްގެ ވާހަކަކޮޅުން އަޅުމެންގެ މި އެންމެ ބޮޑު އެއް މަގްސަދެއް އެބަ ހާސިލްވެގެން ދޭ މި ސެގްމަންޓުގައި. ސަބަބަކަށް ވަނީ އަޅުމެންގެ މި ތަރައްގީގެ ފޭރާން އަސްލު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުމެންގެ މި ސެގްމަންޓް މެދުވެރިކޮށް އަޅުމެން ބޭނުންވަނީ އެކި ގައުމުތަކުގަ މި ބޭނުން ކުރެވޭ ރަނގަޅު އާދަތައް އަޅުމެން ތެރޭގަ ހަގީގަތުގަ މި ބޭނުން ކުރަންވީ ސަބަބުތައް ގެނެސްދިނުން. އަޅުމެންގެ ޒިންމާތަކުގެ ތެރޭގަ އެކަންކަން ރަނގަޅު ކުރެވެން ހުރި ކޮންކޮން ކަންތައްތަކެއްތޯ ބެލުން. ދެން ފާހަގަ ކުރައްވައިފި ވަގުތަށް ކަމޭ ހިތުމަކީ ފާހަގަ ކުރުން ވަރަށް މުހިއްމު އެއްކަމެކޭ. ދެވަނަ ކަމަކަށް ފާހަގަ ތި ކުރެއްވީ މަސައްކަތުގެ މާހައުލުގެ ތެރޭގަ ހުރިހާ އެންމެންނަކީވެސް މަސައްކަތް ކުރާ ބަޔެކޭ. ބޭކާރު ކަންކަމަށް ވަގުތުން އެތަނުގަ މި ގެއްލިގެނެއް ނުދޭ. އެހެންނޫންތޯ؟ ދެން އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް. އެ އޯގަނައިޒޭޝަނަށް ލިބޭ ގެއްލުމެއް އިތުރު މީހުން ހުރުން. އެހެން އެ އެއްޗެއް އެމީހުން ކީކޭތޯ ދަންނަ، ޓޮލަރޭޓް ނުކުރާނެ. ދެން އަދި ހަމަ މިދެންނެވިހެން މި އެފިޝަންސީ އަޅުގަނޑުމެން ވަރަށް އެފިޝަންޓޭ މި ދަންނަވާއިރުގަ އެހެން ކަންތައްތައް ވެސް އެބަހުރި. މިސާލަކަށް އަޅުގަނޑު މަސައްކަތް ނިކުމެގެން ނިންމާފަ އެއްދުވަހު އައިއިރު ޖެނީވާގަ އިންނާނެ ބޮޑުސިނގާ ގަޑިއެއް. އިނގޭތޯ؟ ޖެޓް ދޯ ކިޔާ ފެން އަނެއް ސުނޑި އަރުވާ ވަލާން ވެސް އިންނާނެ. އެ ކާރީގަ އެއްފަރާތަށް އެ ލޭކް ހުރަސް ކޮށްލާއިރު އިންނާނެ ބޮޑުސިނގާ ގަޑި. އެއީ ދެން ޖެނީވާގެ ލޭންޑްމާކުގެ އެކަން. އަޅުގަނޑު ހެނދުނު މަސައްކަތު ވަޒީފާއަށް ނިކުމެގެން ދިޔައިރު އޭގަ ސިކުންތު ގަޑި އިނީ ކޮންމެސް މީހަކު އަނބުރާލާފަ. އެއީ ދެން ވީކެންޑާ ދިމާކޮށް ފަހަރެއްގަ ވެދާނެ މީ ކޮންމެސް ތަނެއްގަ ޕާޓީ ކުރަން އުޅެފަ ދިޔަ ބަޔަކު. އަޅުގަނޑު މަސައްކަތް ކޮށްފަ މެންދުރު ފަހުން އައިއިރު އޭތި އިނީ ރަނގަޅަށް. އެހެން ހެނދުނު ހޭލައިގެން މި ފުރަތަމަ އިސްކަމެއް މިދެނީ އެކަމެއްގެ މީހެއްގެ ވަޒީފާގެ ކަންކަން އަދާ ކުރަން ގަޑި. އާދެ، އޭގެ އަޅުގަނޑު ވާހަކައަކީ ދިމާވެފަ ހުންނަ އެކަހަލަ ކަންތައްތަކަށް އެތާ އެތަނުގެ މުނިސިޕަލިޓީ ދޮއްތޯ އަޅުގަނޑަކަށް ނޭނގެ. އެމީހުން ވަރަށް އަވަހަށް އެޓެންޑް ކުރާނެ. އެ ރައްޔިތުންނާ ގުޅިފަ ހުންނަ ކަމެއް ވެއްޖިއްޔާ. މިސާލަކަށް އޭރު ހުރޭ ފޯން ބޫތު ވެސް. އަޅުގަނޑު އެއްފަހަރު ފޯން ބޫތަކަށް ދިޔައިރު އޭގަ އަނެއް ވާހަކަ ދައްކާ މައިކް ބައެއް މި ހަވީރު އަޅުގަނޑު ގޮސް ހަމަ ބަލާލިއިރުގަ މައިކު އިން. ދެން އަނެއްކޮޅުން މި ނޫސްތައް ވެސް އޭރު ހުންނާނެ، އަދި އިންޓަރނެޓް އޭރު އަދި އެހާ ވަރަށް ގޮތެއް. ނޫސްތައް ވެސް ހުންނަނީ މި މަގުމަތީގަ ފާޑެއްގެ ކޮށިގަނޑެއް ގޮތަށް މި ހުޅުވާލާފަ ނޫސް ނަގަންވީ. ދެން އިންނާނެ ލާރި ވައްޓާލާ، 1 ފްރޭންކް ވައްޓާލާ ތަނެއް. ދެން ކޮންމެ މީހަކުވެސް ނޫހެއް ނަގައިގެން އެތަނަށް 1 ފްރޭންކް ލާފަ ދަނީ. ކޮންމެ އެތާކު ފުލުހަކު ބަހައްޓާކަށް ނުޖެހޭ ވާހަކައެއް. އެހެން އެންމެން ވެސް ޤަބޫލު ކުރޭ ތިމަންނަގެ ވާޖިބު ތިމަންނަ އަދާ ކުރަން ޖެހޭ. އެއީ އަޅުގަނޑަށް އެތަނުން ފަރުދީ ޒިންމާ ކަންކަން އެހެން ނޫންތޯ؟ މި ސްވިޓްޒަލެންޑާ ރާއްޖެއާ ދެން ވަރަށް ގާތް ގުޅުމެއް ޒަމާނުއްސުރެން އެބަ. މި ވަރަށް ގިނަ އަދަދެއްގެ ސްވިސް އެކްސެލެންސް ގަވަރމަންޓް ސްކޮލަޝިޕްތަކެއް ވެސް ސްވިޓްޒަލެންޑުން ރާއްޖެ ދީފަ ވަނީ. އަދި ވަރަށް ގިނަ އަދަދެއްގެ ސްވިސް ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތް ކުރޭ. ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން އަހަރަކު 30,000އާ 43,000އާ ދެމެދުގެ އަދަދަކަށް ސްވިސް ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތް ކުރޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އޭރު 1980ގެ އަހަރުތަކުގެ މެދުތެރެއިން ކަން ހާއިރު ޒިޔާރަތް ކުރެއްވިއިރު، ކޮބާތޯ އެ ދިވެހިންނާ މެދު ސްވިޓްޒަލެންޑްގެ މީހުން ގެންގުޅުނު ތަސައްވުރަކީ؟ އޭރު ދިވެއްސެއްކަން އެނގުނީމަ ކިހިނެއްތޯ އެ ވަނީ އެމީހުން؟ މިހާރު ތީގަ އަޅުގަނޑު ކިޔަވަން ގޮއްސަ ހުރި ތަނުގެ އަސްލު މެޖޯރިޓީއަކީ އަނެއް ސްކެންޑިނޭވިއާ ކުދިން. މި އަޅުގަނޑަކީ ސްކޮލަޝިޕް މި އެއީ ޕޭކޮށްގެން އައިސް ތިބޭ. އެހެން ވަރަށް މުއްސަނދި ކުދިން، ދެން އެތާ އަގުބޮޑު ތަނަކަށް ވީމަ ދެވޭނީ ވެސް އެގޮތަށް. ދެން ވަރަށް މަދުން އަޅުގަނޑަށް ސްވިސް މީހުންނާ ދިމާވަނީ. ދެން ދިވެހިރާއްޖޭގެ މީހެކޭ ބުނީމަ، ސްވިސް މީހަކަށް ވިޔަސް އަދި އެހެން އަޅުގަނޑު ސްކޫލުގަ އުޅޭ އެހެން މީހުން ވެސް ވަރަށް މި ޚަބަރު އަހާ ކިހިނެއްތޯ ތިމަންނަ މި ފޮޓޯތައް ދުށީމޭ ތިމަންނަ އަބަދުވެސް ދާން ބޭނުންވާ ތަނެކޭ. އެހެން ކިޔާ ވަރަށް ޝައުގުވެރިކަމާއެކު ސުވާލު ކުރޭ. އެހެންވީމަ، އެއީ ވަރަށް އަޅުގަނޑާ އަޅާގަތް ކަމެއް. އަދި އަޅުގަނޑާ އަޅާގަތް އެއްކަމެއް މީ ދެން މިއާ ގުޅޭ ކަމެއް ވެސް ނޫން ކަންނޭނގެ. ޖެނީވާގަ އަޅުގަނޑު މަސައްކަތް ކުރިގަ އެރަށުގަ އޭރު ހުންނަނީ އެންމެ ކޭއެފްސީއެއް. ދެން އެ ކޭއެފްސީގަ، ދެން އާންމުކޮށް ގާއިރު ނުވެސް ފެންނާނެ. ދެން ކޮންމެސް މީހެއް ކާރިން އަޅުގަނޑަށް އެނގިގެން އަޅުގަނޑު އެތަނަށް ދިޔައީ. ދެން އޭރު އެތާ މެނޭޖަރަކަށް ހުރީ ދިވެއްސެއް. އެއީ ރިސޯޓެއްގަ ވަޒީފާގަ އުޅުނު މީހަކު އެރަށު މީހަކާ އިނދެގެން ގޮސް އެތާ ހުރިއިރު އޭނައަށް އެ ވަޒީފާ ލިބިގެން އެތާ. ދެން އެހެންވެ އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ކޮންމެ ވީކެންޑެއްގަ އެގެއަށް ގޮސް، އޭނަ ގަރުދި ވެސް ކައްކާނެ. އެހެންތޯ؟ އެގޭގަ. ކިހިނެއްތޯ މަސް ހޯއްދަވަނީ؟ މަސް ލިބޭނެ. އެރަށުން ލިބޭނެ ގާތްގަނޑަކަށް ހުރިހާ އެއްޗެއް. މި ސިލޯނު މީހުން ވެސް އުޅެނީ ރިފިއުޖީ ދެއްތޯ؟ އެމީހުން ގެންދާނެ އެމީހުންގެ ސްޕައިސަސް އާ އެމީހުންގެ އެކާ ހުރިހާ އެއްޗެއް. ލިބުމުގެ މާބޮޑު ދަތިތަކެއް ނެތޭ ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އެރީ، އޭރުގަ ދެން ސްވިޓްޒަލެންޑްގަ ތި ދިރިއުޅުއްވި ދުވަސްވަރުގަ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ ތަޖުރިބާ ކުރައްވާފައި. ވަރަށް ގިނަ ހަނދާންތައް ގުޅިފައި ހުންނާނެ އިނގޭތޯ ސްވިޓްޒަލެންޑަށް. ދެން އޭރުގަ މި ދިރިއުޅުއްވި ދުވަސްވަރުގަ އެންމެ ފާހަގަކޮށްލެވޭ ނުވަތަ އެންމެ ހަނދާނުން ފޮހެލަން ދަތި، އަނެއް ހާއްސަ ކަމަކީ ކޮބާތޯ ސްވިޓްޒަލެންޑަށް އުފާވި ކަމަކީ ސްވިޓްޒަލެންޑްގަ؟ ދެން ސްވިޓްޒަލެންޑް ވީމަ ކަމެއް ނޭނގެ. ދެން އަޅުގަނޑު އެތަނަށް ދިޔައީ ކޯހެއްގަ. ދެން ކިޔަވާ ނިމިގެން އަޅުގަނޑު ގްރެޖުއޭޓް ވި ދުވަސް އަޅުގަނޑު އެންމެ ހިތްހަމަޖެހުނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ އަހަރު އަޅުގަނޑު އެތާ ހުއްޓާ އަޅުގަނޑުގެ ދަރިފުޅު ވިހަން ދިމާވި. ދެން އަޅުގަނޑު އޭރު ޓްރޭނިން ހަދަން ވެގެން އަޅުގަނޑު އެތަނަށް ރިކުއެސްޓް ކޮށްގެން ރާއްޖެ އައީ. އައިސް ރާއްޖޭގަ ހުރެފަ ގޮސް ދެން އަނެއް ދެ އަހަރު އަޅުގަނޑު ނާންނަން ރާއްޖެއަކަށް. ދެން އޭގެ ތެރެއިން އެއް އަހަރު އަޅުގަނޑުގެ ފެމިލީ އަޅުގަނޑު ގެންދިޔަ. އެހެންވެ އެ ދުވަސްކޮޅު ދެން އަޅުގަނޑަށް ވަރަށް ހިތްހަމަޖެހޭ ދުވަސްކޮޅަކަށް. ދެން އަނެއް ކަމަކީ ސްކޮލަޝިޕަކަށް ގޮސް ހުންނަ މީހާ އަނެއް އެތަނުގަ ދިރިއުޅުމާ، ކެއުމާ، ބުއިމާ، ހަރަދާ މިކަންކަމާ އެހާ ބޮޑަށް ވިސްނާކަށް ނުޖެހޭ. އެއީ ދެން ވަރަށް ބޮޑު، އަނެއް އަމިއްލަ ހަރަދުގަ ގޮސް ހުންނަ މީހާ ވަރަށް ތަފާތު ކަމެއް. ދެން އެކަމަކު އެ މީހާ އަތްމައްޗަކަށް ނާރާ ހަރަދު ކުރަން އެހާ ބައިވަރު ފައިސާއެއް ވެސް. އެ އަޅުގަނޑުގެ ކޯސް ހަމަޖެހިފައި ގޮތުން އަޅުގަނޑު ހުންނަނީ ބަހައްޓާ ހުރީ 3 އަހަރު ވަންދެން ވެސް ހަތަރު ފޯ ސްޓާ ހޮޓަލެއްގަ. އެ ހޮޓަލުން ކާން ލިބޭ. ދެން މި ފޮތާ އެކާ ހުރިހާ އެއްޗެއް އޭގެ ތެރެއިން ދަރު. ދެން އަޅުގަނޑަށް ލިބެނީ ވަރަށް ކުޑަ ޕޮކެޓް މަނީ. ދެން އެ ހަމަ ދެންނެވިހެން މި ކޮފީ ތައްޓެއް 3 ފްރޭންކަށް ލިބޭ ކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް މަހުގެ ދެބައިކުޅަ އެއްބަޔަށް ދާއިރު އެ ހުސްވާނެ ތަންތަން. އެހެންވީމަ އަޅުގަނޑު ކުރާ ކަމަކީ އަޅުގަނޑުމެން ސްކޫލުގެ ލޮބީގަ އިންނަން ބޯޑެއް. ބޯޑުގަ ފައިވް ސްޓާ ހޮޓާތަކުން މިދެންނެވިހެން އެތާ އޯވަ ސްޓާފެއް ނުވާނެ. އެހެންވީމަ އެމީހުން އަބަދު ސްޓާފުން ބޭނުންވާނެ. ހާއްސަ ކަމެއް ޖެހިއްޖިއްޔާ ކަން ކުރާނެ ބައެއް ނުތިބޭނެ. ދެން މީހުން ބޭރުން ގެންނާނެ. އެހެންވީމަ އެތާ ޖަހާނެ ވީކެންޑުގަ އެބައޮތޭ މިވެނި ތަނެއްގެ ފަންކްޝަނެއް. ދެން ދާން ބޭނުންވި މީހުން ދާން. ދެން އަޅުގަނޑު ނަން ޖަހައިގެން އެ ވީކެންޑުގަ އަޅުގަނޑު ގޮސް ވޭޓަރުކަން ކުރަނީ. ކުރީމަ ގަޑިއަކު ލިބޭ ގާތްގަނޑަކަށް. ގަޑިއަކު 15 ވަރަކަށް ޑޮލަރު އޭރު ލިބޭ. މަސައްކަތް ކުރީ އަޑިއަކަށް. އެހެންމަ ގޯހެއް ވެސް ނޫންތާ ދެއްތޯ؟ އަޅުމެން އަދިސް ބައެއް ހަމަ ތަސްވީރުތައް ތިބޭފުޅުން އަޅުމެން އެބަ ހިއްސާ ކޮށްލަން. އާދެ، މީ ކޮން މަންޒަރެއްތޯ އަމްޖަދު؟ މި ފޮޓޯއަކީ މި ޒިއުރިކްގަ އިނގޭތޯ. މީގެ އަނެއް އަޅުގަނޑު މިހިރީ ކަނާތް ފަރާތުގަ. ދެން ވާތް ފަރާތުން ދެވަނައިން އެހެރީ އަޅުގަނޑުގެ ރަށުގެ އަޅުގަނޑު ތިމާގެ ކުއްޖެއް. އޭނަގެ އަންހެނުން އެހެރީ މި ފަރާތުގަ. އޭނަ އުޅެނީ އެތާ ދިރިއުޅެނީ. ދެން އެ މި ފަރާތުގަ ދެން އެއިނީ މޫސާ ދީދީއޭ ކިޔާނީ، މޫސާ ޑީޑީއޭ ކިޔާނީ، އައްޑުއަތޮޅު ސައުތް ޕާމުގެ ޝެއާހޯލްޑަރ ކަންނޭނގެ މިހާރު އަޅުގަނޑަށް ހީވާ ގޮތުގަ. ކްރިސްމަސް ބްރޭކުގަ އަޅުގަނޑު ގޮސް ހުރީ ފާކިރުމެން ގޭގަ. އެ ހުރިއިރުގަ ފޮޓޯއެއް ތި. ސްވިޓްޒަލެންޑް ބޭފުޅެއްތޯ ދެން އިންނެވީ؟ އާދެ، އާދެ، ސްވިސް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ދެވައްތަރެއްގެ ދަތުރުވެރިންނޭ މި އުޅެނީ އިނގޭތޯ. އެއްބަޔަކީ ޓޫރިސްޓުން، ކުރު މުއްދަތަކަށް ގޮސް އެތަނެއް ތަޖުރިބާ ކުރާ މީހުން. ދެން މި އުޅެނީ ޓްރެވެލާސް އިނގޭތޯ، މުސާފިރުން. އެތަނަށް ގޮސް އެތަނުގެ މީހުންނާ މިލިގެން އެމީހުންގެ ލޮލުން އެތަނެއް ތަޖުރިބާ ކުރާ މީހުން. ދެން އެއްވެސް ގައުމެއް ތަޖުރިބާއެއް ނުކުރެވޭނެ އެ ގައުމުގެ މީހުންގެ މީހުންނާ ނުލައި އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް އެ އިނގޭތޯ. ކޮބާތޯ އަމްޖަދަށް ކުރެވުނު ތަޖުރިބާއަކީ ސްވިޓްޒަލެންޑްގެ ރަހުމަތްތެރިން އެ ގައުމަށް ނިސްބަތްވާ މީހުންނާ އެކީގަ ކޮންކަހަލަ ވަގުތުތަކެއްތޯ ނޫނީ ކޮންކަހަލަ ތަޖުރިބާތަކެއްތޯ ކުރެވުނީ؟ އަޅުގަނޑު މިގޮތަށް މި ބޭފުޅުންނާއެކު ގޮސް އުޅޭއިރު އެ ބޭފުޅުން އަޅުގަނޑުމެން ގެންދާނެ ބައެއް ތަންތަނަށް. އަޅުގަނޑުމެންނަށް ނޭނގޭ ތަންތަނަށް. ދެން އަޅުގަނޑު ދަންނަވަން އޮތީ މި އަގުބޮޑު ދިރިއުޅުމުގެ ފެންވަރު ވަރަށް މަތި ތަނަކަށް ވީމަ، މި އަޅުގަނޑުމެން މިސާލަކަށް މި އަވަށްޓެރި ގައުމުތަކަށް ގޮސް އަޅުގަނޑުމެން އެ އުޅޭ ގޮތަށް އުޅޭ ވަރުގެ ތަނަވަސްކަމެއް އަޅުގަނޑުމެން ނުހުރޭ. ބޭނުންހާ ތަނަކަށް ގޮސް ވަދެވޭކަށް، ބޭނުން ރެސްޓޯރެންޓަކުން ކެވޭކަށް އެހެނެއް ނުހުރޭ، އަގުބޮޑުވީ. އެހެންވީމަ، އެ ބޭފުޅުން އެ ތަންތަން ތަޖުރިބާ ކޮށްދިނުމުގެ ގޮތުން މި ސުވިސް ބައެއް ޑިޝްތަކާ އެއްޗެހި ހުންނަ ތަންތަނަށް އަޅުގަނޑުމެން ގެންގޮސް ދައްކާފަ. އަދި އޭގެ އިތުރަށް ގޭގަ ވެސް ބައެއް ފަހަރު އެމީހުންގެ ސަގާފީ ކެއުން ބައެއް އެއްޗެހިތައް ދައްކާ ހަދާނެ. ކޮންކަހަލަ ކެއުންތަކެއްތޯ؟ ވަރަށް ޗީޒް އަޅުގަނޑަށް ހީވަނީ ތިޔާގި ވާނެ. ޗޮކްލެޓާ. ޗޮކްލެޓާ ޗީޒް ދެން އެއީ ވަރަށް މަޝްހޫރު އެއްޗެއް. އަބަދު ހުރިހާ އެންމެން ވެސް ކާ އެއްޗެއް. ދެން ޗޮކްލެޓް ވެސް، ސުވިސް ޗޮކްލެޓް. ދެން އެންމެ ބޮޑަށް ހިނގާ އެކައްޗެއް ޖެނީވާގަ ވެއްޖިޔާމު، އަނެއް ގަޑީގެ މި ފިހާރަތައް ވަރަށް ބައިވަރު އޮންނާނެ. މި މާލޭގަ މަޖީދީ މަގުގަ ހެދުން ފިހާރަ ހުންނަހެން ތާ ހުންނާނެ ގަޑި. އެކި ވައްތަރުގެ ގަޑި. ދެން އޭގެ އެކި އަގު އަގުގެ ގަޑިތައް ހުންނާނެ. ދެން އެކަހަލަ ތަންތަނަށް އަޅުގަނޑު ދޭ. ދެން ދެންމެ ފޮޓޯއެއްގަ ތި ފެނިވަޑައިގަން މި ޕިލާޓޯސް. އެއީ އެތަނުގެ އެންމެ އުސް އަނެއް ފަރުބަދައެއް ދެން ނެތްތޯ މި އަނެއް ޕީކް. އެތަނުގަ ސްނޯ ފައިބާފަ ހުރެ އަޅުގަނޑު އެތަނަށް ގެންދިޔައީ ވެސް ހަމަ ބަޔަކު. އާދެ، ދައްކާލަ. ރައްޓެހިންނާ އެކުގަ ދޯ؟ ރައްޓެހިން ދެން ބައެއް ފަހަރު އެ ރައްޓެހިންނަކީ އެރަށު މީހުންނަށް ވެސް ނުވެ ހިނގާދާނެ. އާދެ. ދެން އަމްޖަދު އަޅުމެން ހަމަ ވަރަށް އުފާކުރޭ އިނގޭތޯ މި އަމްޖަދުގެ ދަތުރުނާމަ އަޅުމެންނާ ހިއްސާ ކުރަމުން ގެންދާތީ ހަމަ ވަރަށް ބޮޑަށް އަޅުމެން އެކަމާ ހަމަ އަނެއް މި ޝުކުރުވެސް ވެރިވަން އިނގޭތޯ. ދެން އެހެންނަމަވެސް އަޅުމެންގެ ދެން ވަގުތު ވެސް ގޮތުންނާ އެކުގަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަހާލާ ހިތް އެބަ އިނގޭތޯ އެއް ސުވާލެއް. އަމްޖަދުގެ މި ތަޖުރިބާގަ ރާއްޖޭން ބޭރުގަ މި ދިރިއުޅުއްވުމާ އަދި ރާއްޖޭން ބޭރުގަ ދިރިއުޅުއްވާއިރުގަ ދިމާވާ ތަފާތު އެ ކަންކަމާ ކުރިމަތިލުމާ މި ހުރިހާ ކަމަކަށް އަޅާ ބަލާއިރުގަ ދިވެހި ހިޖުރަވެރިން ނުވަތަ ދިވެހި ދަތުރުވެރިންނަށް ކޮބާތޯ އަމްޖަދު ދެއްވާ ނަސޭހަތަކީ އެހެން ގައުމުތަކުގަ މި ދަތުރު ކުރާ ނުވަތަ އެހެން ގައުމުތަކަށް މި ދިރިއުޅުން ބަދަލު ކުރައްވާއިރުގަ؟ މިހާރު އަޅުގަނޑުގެ ތަޖުރިބާ އަޅުގަނޑު ވެސް ފުދޭވަރަކަށް ގައުމުތަކަށް ގޮއްސި، ދިޔަ ދިޔުމުގަ ބައެއް ގައުމުތަކުގެ އެތަނުގެ ރައްޔިތުން އެމީހުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި އަޅުގަނޑުމެންނަށް ވުރެ ވެސް ހާލު ދެރަ ތަންތަން ވެސް ހުރި. ދެން އެކަމަކު އޭގެ އިތުރަށް މިސާލަކަށް ސްވިޒަލެންޑް، ނޯވޭ، ފިންލެންޑް މިކަހަލަ ތަންތަނަކީ މި ވަރަށް އެމީހުންގެ ދިރިއުޅުން ވަކި ގޮތަކަށް ހަމަޖެހިގެން ވަރަށް އޯގަނައިޒް ވެގެން ހިނގާ ތަންތަން. ދެން އެތަންތަނަށް އަޅުގަނޑުމެން ގޮސް ދެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ވާހަކަޔަކީ މިކަހަލަ ތަންތަނުގަ އެ ތަންތަނުގަ އޮންނަ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތާ ގެން އުޅުއްވުން ވަރަށް މުހިއްމޭ. މި އެއީ އަޅުގަނޑަށް ދަންނަވަން އެއްޗަކީ. ދެން ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑު އަޅުމެންނާއެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. އަޅުމެން ހަމަ އަނެއް މީގެ އެންމެ މުހިއްމު އެއް ކަމެއް ގޮތުގަ މަގްސަދެއް ގޮތުގަ އަޅުމެން ދެކޭ ކަމަކީ އަޅުމެންގެ ތެރެއިން ދިވެހިން ރާއްޖޭން ބޭރުގަ ދިރިއުޅުން ބަދަލުކުރެވުނު ނުވަތަ ކޮންމެ ސަބަބަކާ ހުރެގެން ވެސް އަމްޖަދު ކިޔަވަން ވިދާޅުވަން ވަޑައިގެންނެވި. ނަމަވެސް އެކި ބޭފުޅުން އެބަ ތިއްބެވި އެކި ސަބަބުތަކާ ހުރެ އެހެންތޯ ވެސް ދިގު މުއްދަތަށް ދިގު މުއްދަތަށް ވެސް. އެހެންނަމަވެސް އޭގެން މި ދަސްވާ ކަންކަން އަޅުމެންގެ ދިވެހި ރައްޔިތުންނަށް އަޅުމެންގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ކޮބާކަން އަޅުމެން ދަސްކުރަންވީ ރިވެތި އާދަޔަކީ އަސްލުގަ މި މައުލޫމާތުތައް ހިއްސާ ކުރުމުގަ އަމްޖަދްގެ ދައުރު އަޅުމެންނަށް ފެށިގެން މިދިޔަ މީގެ އެންމެ ފުރަތަމަ މި ސެގްމެންޓްގެ. އާދެ، އެކަމަށްޓަކާ ތަހުނިޔާ އިނގޭތޯ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފާހަގަކުރައްވައިފި މި ސްވިޓްޒަލެންޑްގަ ގަޑިތައް ވަރަށް އަގުބޮޑު ވާހަކަ ދެއްތޯ. އެކަމަކު އެ އަގުބޮޑު ގަޑިން ބުނެދޭ ވަގުތު މާ އަގުބޮޑު އެއަށްވުރެ ދެއްތޯ. އެއީ އަޅުގަނޑަށް ލިބުނު ފިލާވަޅަކީ. އެހެން އެ ފިލާވަޅު އަޅުމެންނަށް ހިއްސާކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.